전주영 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 노란달이 뜰거야 전주영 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 오늘도 아빠는 오지 않고 나는 나비를 그려요 나비는 날아가고 나는 나비를 따라갑니다 아빠는 말했어요 이런 곳에 별꽃이 피었네 있잖아 별꽃의 꽃말은 추억이래 아이스크림 사먹은거 엄마한텐 비밀이야 가위바위보 가위바위보 아이쿠 또 좋네 이러다가 아빠는 못올라가겠는걸 남의 집 담에다 낙서하면 못써 근데 참 잘 그렸다 하하 아빠는 아빠는 말했어요 힘든 사람이 있으면 도와야한다고 내가 지치면 아빠가 내 손을 잡아주었어요 우리 동네가 얼마나 높은지 한번 끝까지 올라가보자 내가 힘들어할 땐 아빠가 나를 업어주었지요 조금만 더 가면 되니까 이제 내려서 걸을까 다 왔다 우리 딸 잘 걷네 근데 아빠 날이 어두워졌어요 내가 무서워하면 아빠는 나를 꼭 안아주며 말했어요 걱정 말아라 곧 달이 뜰거란다 나는 엄마 품에서 잠이 깨어요 나는 엄마 품에서 잠이 깨어요 오늘도 아빠는 오지 않아요 하지만 나는 엄마에게 아빠가 언제 오냐고 묻지 않아요 방 안에 달빛이 가득하니까요 깜짝이는 격렬하니까요 그 손을 통해 그 손을 잡고 路에서 잠이 깨우지 당신처럼